কিতা অইছে? ওরে বল। কিতা? কুনতা কইতেন? ও কইতাম, গরু একটা যে বেচিয়া আইলাম। হ্যাঁ। ওগুর তো টেকা পয়সা একটু বাটবাটোয়ারা করা লাগবো। তুমি রে গো ফুজি, খালি বাটবাটোয়ারা করার লাগি পাগল অই গেছো। বাটবাটোয়ারা তো করমু। না, ইগু নগদ। অত কষ্ট করি বাটপারি করি গরুটা বেচছি। হ্যাঁ। অত তুই আমার টেকা দিলা, অত মাতের দরকার নাই। আগো, টেকা তো দিমু, কিন্তু ঘটনা তো ঘটি গেছে আর এক জাগা। কিতা? কিতা তুমি বুঝো না নি? হুনলাম নু বেটিন্তে চউখ দেখলেউ বুঝিলায়, তুমি বুঝো না নি? এই, আমি কিতা গণক নি? তোর চউখ দেখিয়া বুঝিলিতাম। আর ইতা অত মাতের দরকার নাই রে বাবা, আমার টেকা গুনতা দিলা, আমার বাটের টেকা গুনতা দিলা। ও ফুজি, বুঝলাম না, তুমি কিতা আমারে বাটপার পাইছো নি? হ্যাঁ, আমি কিতা তুমার বাটর টেকা মারিয়া খাইলিমু নি? বাটপাররে তো বাটপারউ কইমু, বাটপাররে কিতা বালা কইমু নি? হ্যাঁ, তুই কইলে কিতা? ফুজি, তুমি তো লাগে আমারে অপমান করিলিরায়। কিতা করমু আর না করমু, বাদে পাইমু হিসাব, আমার টেকা দিলা আগে। আহা, তুমি টেকা লইয়া পাগল অইছো কেনে? হুনো, ও ফুজি, আমি নানি বিয়া করতাম দেখো। বিয়া করতে বালা কথা, অখন তুই বিয়া করতে কিতার লাগি? আগে বাড়ি বানা, ঘর বানা, বাটপারি করি আমরা যা জমাইতাম পারি, বাদে সুন্দর চাইয়া, টুকটুকি চাইয়া তোরে আমি বিয়া করাইমু। না রে গো, ওই যে বুড়া বেটার লগে ফুড়ি এগু আছিল না, ইগুরে দেখি আমার বালা লাগি গেছে। ও কিতা কইলে? ওগুর বাপের লগে আমি বাটপারি করি টেকা আনলাম, আইনা অখন যদি আমি তোর বিয়ার মাত লইয়া যাই, আমি তো ধরা খাইলিমু। অখন কিতা করা যাতে? আমার নু ওগুরে পছন্দ অই গেছে। ইগুর কথা বাদ দে, বুঝছস নি? দারুর ঘটকরে খবর দিয়া বাদে তার সুন্দর চাই একটা বউ আইনা দিমু। ইগুর কথা বাদ দে। আর বড় বড় তারে না রে গো, হ্যাঁ? বিয়া করতাম আমি, তুমি তারে গো। তুই বুঝরে না রে, বুঝরে না। বড় বড় ধান, বালা বালা একটা ধান পাইয়ারলে, বেশি করি টেকা অইয়ারলে, বাদে দারু ঘটকরে আনাইয়া খবর দে, টুকটুকি একটা বউ তোর লাগি আনমু, বুঝছস নি? ফুত না ফুত, ইতা পাগলামি করিস না। আর আমার টেকা গুনতা দে। ও, দেখো চাই। ও, টেকা গুনতা দেলা, বাদে বুঝমু নে, আগে টেকা দে। ও ফুজি, দারুরে এবারে কওয়া লাগতো না রে গো। তুমি আমারে ওগু মিলাইয়া দেও। আর ওদিকে ইয়ে অই গেছে, কিতা, আজান অই গেছে। আমি জুম্মার নামাজ পড়তাম। এই, এই, ও বাবা, বাবা, বাবা। তুই আমার টেকার কথা কইলে, তুই জুম্মার নামাজ দেখাস তুই। তুই আমার টেকা দিয়া যা, বাদে জুম্মার নামাজ দিস। না রে গো, এরম কি? ও বাবা, ও বাবা। দেখরায়নি, নমাজর কথা কইয়া হে উঠি গেল, আমার বাটপারি করলো। আমি তারে গিয়া ধরমু। নমাজ পরে পড়বো। এই, চলো। কিতা গো? টেকা দিয়া যা, বাদে যাইস তো মাঝে। আগে। মানষে দেখলে কিতা কইবো? মানষে কিতা, তুই টেকা দে। আচ্ছা, আমি নামাজটা পড়ি। না, নামাজ পড়া পড়বে পরে। আচ্ছা। আমার টেকা দে, আচ্ছা, টেকা দে। আচ্ছা, ছাড়ো, ছাড়ো, ছাড়ো। দিলাম, আমি নামাজ পড়ি। আবার কর, নামাজ পড়ি। আমার টেকা দিয়া দে। ইয়া আল্লাহ, মাবুদ। তে কিতা কররায় তুমি? আমি কিচ্ছু আচ্ছা, আচ্ছা, ও টেকা দিলাম, খাড়াও, খাড়াও। খাড়াও, টেকা দিলাম। ইয়া আল্লাহ। এই, এই, ও বাবা, ও বাবা। আব্বা, ও বাবা। কিতা বেটি? গরুর টেকা যে তুমি দিয়াইলায়, ই আর বেটায় চিনো না জানো না, বেটায় টেকা ইগুন দিব নি? বুঝছি গো মাই, তুই বন্ধ কর, তুই বুঝরে নি বেটি। কত টেকার গরু পাইছি? 60-70 হাজার টেকার গরু পাইছি, 20 হাজার টেকা দিলার, 5 হাজার টেকা অ্যাডভান্স দিয়াইছি, কিতা অইলো? আর ইগু দূরর মানুষ নি কুনু? বেটায় যদি পরে গরুও দেয় না, টেকাও দেয় না, তো কিতা করবায়? এ, দূর বেটি, তুই বেশি মাতিস না। ইগু কিতা দূরর মানুষ নি? ইগু আমরার লাগা গাঁওর মানুষ, গরুও দিব, সবতা দিব। না রে বাবা, ই বেটা ইগুরে আমার দেখিয়া যেমন কিলা কিলা লাগের, বেশি সুবিধা মনে অর না। এ বেটি, সুবিধা অসুবিধা দি কিতা করতে? পাইছি যেবলা সস্তায়, ভরিলিমু বস্তা। হুনো আব্বা, সস্তার কুনু জিনিসও বালা নায়। আর লগে বেটিগু দেখছো নি, কিলা? কিলা নায় বেটি, বেটিগু সুন্দর আছে বেটি। আব্বা, তুমার দেখি নজর খারাপ অই যায়। কিতা, কুনতা কইতায় নি? না মানে, হে বেটি, কইতাম আছলাম, সুন্দররে তো সুন্দরও কইতায়। আব্বা, ইতা বাদ দেও, তুমার ই বয়সে ইতা মানায় না। এখন অউ চিন্তা করো, গরু উটা কিলা আনতায়। ওই, ওই বেটি, আমি তো ভুলিও গেছলাম, আমার ফুড়ি যে বড় অই গেছে। জি, জি, জি। আচ্ছা। না, না, আপনারা চিন্তা করি না যেন, বুঝছইন নি? দামান মিলানি আমার লাগি কুনু ব্যাপার নায়। ও, আচ্ছা, আচ্ছা, আচ্ছা। ইতার লাগি চিন্তা করবা না, নামাজি অউক। আর আপনে কুন ধরনের দামান চাইরা একটু খুলিয়া কউক্কা, আমি আপনার মিলাইতাম পারমু। জি। জি, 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 জি। জি, জি। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, আমি ব্যবস্থা কররাম, কররাম, কররাম। আচ্ছা রে বাবা, আমি বড় অইছি না ফুরু অইছি, ইতা বাইত গিয়া মাতবা নে, আও যাই গিয়া। আচ্ছা, আচ্ছা। আরে, তবুর আলী ভাই দেখি। ওই। ইনো ভাইয়া কিতা করে? ইনো ভাইয়া, কুনতা না রে, যাইতাম আছলাম আরো কানো। কই যাইতা আছলা? যাইতাম আছলাম এক জাগাত রে বো, আর যাইরাম না, ফিরি গেছি। হ্যাঁ, কেনে বা? কেনে, ও যাওয়ার পথে গরু একটা পাইলাম, বুঝছো নি? 60-70 হাজার টেকার গরু 20 হাজার টেকা পাইলাম। আচ্ছা। ওগু লওয়াত লাগিয়া ও ফিরি গেছে। ই কিতা কও বা? 60-70 হাজার টেকার গরু 20 হাজার টেকায় পাইলিছো? ই পাবলিক খান কে? দুরো রে বা, তুমি ইতা লইয়া চিন্তা করি না। তুমি যে কাম করো, অউ কাম লইয়া চিন্তা করো। না, ইখান অবশ্য ঠিকউ কইছো। আচ্ছা, তফুর আলী ভাই, ওই যে তুমি বিয়ার কথা যে কইছলায়, ইখান ঠিক আছে নি? আব্বা, তুমি বিয়ার কথা কইছো মানে? তুমি কিতা বিয়া আরোখান করতায় নি? ও হুনো আমার পাগল ফুরির মাত। দুর বেটি, বিয়া আমার লাগি মাততাম কেনে বেটি? বিয়া তো মাতছিলাম তোর লাগি। ও, আব্বা, আমি তো ভুল বুঝছিলাম। আচ্ছা, মনো কিচ্ছু নিও না। আচ্ছা গো মাই। ও তফুর আলী ভাই, অউ নি তোমার ফুড়ি? অয় বা। মাশাআল্লাহ, মাইজি তো বাক্কা বড় অই গেছইন, সুন্দর না নি? এরে, এখান ছবি তুলিলাইতায়। তুলো, তুলো, তুলো। তুলো রে বা, ছবি তুলিয়া নাও। এরে, ওগো মাই, এরে। চাও, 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 চাও। এরে, এরে। আরেকটু, আরেকটু। ঠিক আছে, ঠিক আছে। তফুর আলী ভাই, তে আমি আর আজকে যাইগি, হ্যাঁ? এরে, তুমি অউ আইজ কাইলকের মধ্যে একটা ফলাফল পাইলিবায়, বুঝছো নি? আমি জানাই দিমু, তো অখন গিয়াউ বার ছাড়ি দিমু আমি, হ্যাঁ? আচ্ছা রে ভাই। তে ওকে গেলাম। বালা জাগা খানতা দেখিও। ওই, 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 আর ইতা চিন্তা ও দারু ভাই, তোমার ভিজিটর লাগি কুনু চিন্তা করিও না। ভিজিট সময় মতো খুব বালা একটা অ্যামাউন্ট তুমি আছো জাগাত, আমি ইতা কুনু চিন্তা, আমি কুনু মাত মাতছি নি, কও চাই? না, না, না। আচ্ছা, তে যাইগি রে ভাই। আচ্ছা, আচ্ছা, ওকে, বালা থাকো। আগো, I, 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 সালাম আলাইকুম। I, I, I. এ বা, নমাজ পড়া লাগতো না। রে, রে, গিট্টু ভাই, গিট্টু ভাই। না, আজকে তার আমি এক বস্তা করি। হে আমার বাটপারি করিয়া, হে অন্য লগর ফুফুর লগে হে করে বাটপারি। অখন তুই আমার দিলাইতে অইবো টেকাটা। মাথা ঠান্ডা করো, মাথা ঠান্ডা করো। কিতা অইছে, কিতা অইছে, খুলিয়া কও চাই। ও চাচা। তো তোর ইতা, তুই আগে আমার টেকা দে, আচ্ছা, টেকা দে কইছি। টেকা দিব, টেকা দিব, পাইবায়, পাইবায়, কথা বুঝি। তুমি বন্ধ করো। তারে আমি আজকে লইলিমু। এরে, এরে, আর মারো না। দিলা, টেকা দিলা। হুনো, হুনো, টেকা দিবা নি? কিতা অইছে বা? ও চাচা, কিতা অবস্থা তোমার? আছো নি বালা? আমার অবস্থা তো বালা। ও, বেটার লগে মাতিলে রে গো, একটা মিনিট। তোমার টেকা পাইবায়, পাইবায় তো, কইছি রে গো, বুঝি। তোমার টেকা দিমু নে। এরে, একবার থামো, আমি কথা বুঝি। তোর মা তোমার খান আমি দেখরাম। অখন এ বেটার লগে একটা মাত মাতিলে, এরে, কিতা অইছে? তোমরা তো আগে হুনি দৌড়াইরায় কেনে? ও তো ফুজি, ফুজি, আমার লগে লুকাছি। এর মাত মাতিস না। ও ফুজি, আমি কইরাম, আমি কইরাম। ও চাচা, ইলা কুন্তা না রে বা। ও ফুজি আমার লগে লুকাচুরি, লুকাচুরি খেলে। হ্যাঁ? ই কিতা কও বেটা? অউ বয়সে তাইন তোমার লগে লুকাচুরি খেলরা? আচ্ছা, কিতা অইছে গো বইন? খুলিয়া কও চাইন আমারে। ও বা দারু ভাই, তুমি তো আমার মাথা গরম করিলিলায়। আমার বয়স কিতা 40-40 অই গেছে নি? অখনো ঘুরাঘুরি করে 20-25-র মাঝে। তুমি কিতা 40 বানাইলিরায় নি আমারে? হ্যাঁ? 20-25? হ্যাঁ? ওই বা চাচা, মানিলাও, মানিলাও, মানিলাও। ও, ঠিক আছে, ও, 20, ঠিক আছে, ঠিক আছে, ঠিক আছে, 20-25, অয়, অয়, অয়। আচ্ছা, অয়, অয়। আচ্ছা, ও বা দারু মিয়া, আমার ভাইপুতর লাগি একটা সুন্দর চাইয়া, টুকটুকি চাইয়া একটা বউ দেও। আর টেকা যা লাগে আমি দিমু, আমি সিটাইয়া দিমু। অয় বা চাচা, ধরো বা। আচ্ছা, এরে, ও যে হেদিন কালার দেখাইছিলাম, ইগু নায় কিন্তু। না, না, ইতা পছন্দ অইছে না রে বা। এরে, আগে একটা দেখাইছিলাম, বেটারে পছন্দ অইছে না। ও চাচা, তো, হ্যাঁ? আমার রে বা একটা পছন্দ অইছিল রে বা। এই বেটা, কইলাম না চুপ থাকতে। এরে, আচ্ছা। এরে, এক কাম করো। অখন নানি, অখন যেগু দেখাইমু, ওগু কিন্তু একবারে পছন্দ না অইয়া কিন্তু যাইতোউ নায়। হ্যাঁ? তোর তাজা একবারে রসগোল্লা লাখান। আচ্ছা, নি। ফটো তুলা লইছি, অখন ফটো তুলা লইছি। দেখাইতাম নি? দেখি। দেখি, দেখো, দেখো, দেখো। বা আমি লক খুলি। ও দেখো, ও দেখো। ওই, ওগু পছন্দ। কইছি যে পছন্দ অইছে। ওগু তো ওগুর বাপের লগে যে আমরা বাটপারি করছি, ওগুর ফুরি। এরে গো, বাটপারি করলে সমস্যা কিতা? ওগুরে ছাড়া আমি আর বিয়া করতাম না। আমারে বাইন্দা মা ফেস খাওয়াইতে না নি? তুই ওগুরে বিয়া করবে কিলা? ওগুর বাপের কাছ থেকে আমরা অত অত টেকা আনছি। হি, ওগুরে বিয়া করবে কিলা? ও ফুজি, তুমি রাজি অই রাখো। একটা সিস্টেম করমু নে আমি। হুনো, ও গিট্টু মিয়ার মাথাত ফেসর অভাব নাই। একটা ফেস দিমু নে, রাজি অই যাও। আচ্ছা, তুই তোর কর, আমি আমার যাইরাম। তোর বুদ্ধি যা মনে কয় তা কর, আমি যাইগি। এরে, তুমরা দুইজনে কিতা মাতরায়? আমারে লইয়া মাততে আমিও বুঝমু জিনিসটা, আর তুমরারেও বুঝাইতাম পারমু সুন্দর। কুন্তা না বা চাচা, ও কইলা আর কি ফুজিয়ে, ফুরিটা সুন্দর আছে, পছন্দ অইছে। অইলে তাইন একটু কাম আছে আর কি, কালকে টাউনো যাইবা, তাইন থাকতা পারতা না। আমি দেখাত যাইতাম আর কি, যদি তুমি কও আর কি। অইছে নানি? জি। এরে, তে এখন মোবাইলটা দিলাও আমারে। দিলাও, দিলাও। ও চাচা, হ্যাঁ? মোবাইল থাকি যাউক রে বা। না, না, আমার মোবাইল তুমি রাখবা কিলা? ও ফুজি। এরে, চিন্তা করিও না। এরে, না, না, ছবি এক কপি আমি দিমু রে বা করিয়া। সুন্দর সে ও চাচা, তে দেখাত যাইতাম কোন সময় তে? এরে, দেখা যায়, বেটার কাছ থাকি অনুমতি লইলাই। দেখি কাইল পরু লাগাত নি যাইতায় পারো। কইমু নি। একটু দেখো রে বা, যদি আজকে আনো নি, তে আরো ভালা। না, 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 না। ও ফুজি, ফুলিও না রে গো। তুমি আপর লাখান খালি ফুলরায় কেনে? আচ্ছা চাচা, তে আমরা যাইমু নে চাচা। দিমু নে এক কপি ছবি বার করিয়া। আচ্ছা, তে ভাতিজা যাইগি, চাচা যাইগি, আরেকদিন দেখা করমু নে। এরে, ভাই যাইগি। আচ্ছা, আচ্ছা, যাও। ভালা থাকো, ভালা থাকো। জানাই নে। যাও, যাও। ওকে। আসসালামু আইও, আইও, ফুজি। এই, আমার টেকা বালা বালা দে। ও মাই গড। তোর লগে আমি আর থাকতাম না। তুমি কিতা বুঝছো না নি? না। ও ফুজি, হুনো তে, আচ্ছা, আমার টেকা হুনো। ও আল্লাহ গো। আচ্ছা, হুনো, হুনো না। আচ্ছা, দিমু তো টেকা দিমু। মন খারাপ করিও না, আমি তুমারে আগেও কইছিলাম যে ইতা বাটপার। মাই গো, আমি কিতা অতটা বুঝছি নি? আমি অনো দেখলাম অত টেকার, 70.5 হাজার টেকার গরু বেটি, 20 হাজার টেকা দিলার, অউ না লুভো পড়িয়া লইলিলাম গো মাই মাত কথাত। বুঝছো না, অখন বুঝো। গেছে রে অখন টেকা 5000, অখন কিতা করবায় কও? অখন আর কিতা করমু বেটি? ই এলাকাত কিতা ফায় পঞ্চায়েত নাই নি, চেয়ারম্যান মেম্বার নাই নি, অনো গিয়া বিচার দিমু এরার গেছে। বিচার দিতায় আর পঞ্চায়েত তুকাইতায়, তানরে কিতা ই এলাকার মানষে চিনো নি বেটাগুরে? এ বেটি, চিন্তা করিস না, না চিনলে কিতা অইবো, তুকাইয়া বার করমু, ইতা তো অউ এলাকার, অউ এলাকার বারা নায়। হয়তো বেটি আমরা নামে মানষে পালাইলে পরিস্থিতি কইতাম পারছি না, এরলাগি চিনের না মানষে। তে আর তুমার যেটা বালা মনো করো, অটা করো। আও অখন বাড়িত যাই। ওই, আগে মাই বাড়িত যাই। ওই, আইও। আল্লায় তার টাটা ভালা দিন। যেগিয়ে আমার লস করাইছে, আল্লায় তার বিচার করবো। আইও। জি অয়, জি অয়। দামান যেগু পাইছি না নি, এগু আপনার কুনুবাদি আপনার কমতি নাই, কুনুবাদি কমতি নাই। জি অয়, জি অয়। একবারে অউ খেত খামারি থাকিয়া ব্যবসা বাণিজ্য আর চুরি বাটপারি, বুঝছইন নি, কুনুবাদি কমতি নাই। আহা, বুঝছইন না নি? মানে কইছি, ই বেটার গেছ থাকি যে চুরি বাটপারি করিয়া যে কুনু মানুষ পার পাইলিবো, ইতা পাইতা নায়, বুঝছইন নি? এমন নায়, খুব চালাক, খুব চালাক। হ্যাঁ, আর আপনার ফুড়ি তো খুব ভাগ্যবতী অইবো। ওই, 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 ওই। ও ভাই, আরেকখান কথা। ও হে চাইছলা না নি, আইজকু আইতো। অখন আমি আপনার অনুমতির লাগি বার চাইছলাম। আইতাম নি ভাই আমরা তারে লইয়া? জি? আচ্ছা, আচ্ছা, মাশাআল্লাহ, মাশাআল্লাহ। তে তারে কইয়াও লইয়া আইতাম। জি, জি, জি। জি, আচ্ছা, জি। ও আচ্ছা, আচ্ছা, তে ঠিক আছে। তে ঠিক আছে, আমরা আইরাম, জি। অয়, অয়, অয়। ওকে ভাই, তে আপনে রেডি থাকইন। ওকে, সালাম আলাইকুম, সালাম আলাইকুম। ও ভাইসাব, যা অইবার তো অইগেছে রে বা। অখন ছাড়ি দেউক্কা। কারণ অইছে কিতা জানইন নি? আমি তো আপনারার আগেদি যেতা অইয়া গেছে ইতা কিচ্ছু জানি না। জানলে আমিও নিজে আইয়া লজ্জিত অইলাম না অনে। আর ই ফুয়াগুতারও বান্দা খাওয়াইলাম না অনে। আমি জানলে তারে সিটেঘাটেও লইয়া আইলাম না অনে। ওই, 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 ছাড়ি দিতাম। এ তার গার্জেন আউক, বাদে ছাড়মু তারে। ও বাবা, ছাড়ি দেউক্কা। অখন ইতা গাঁও গেরাম হুনাইয়া না নি, আপনেও আরো শরম পাইবা, বুঝছইন নি? তার চেয়ে বরং কিতা, চুপে চাপে ফুয়াগুতারে ছাড়ি দেউক্কা। আর আইজকে বুঝাই দেউক্কা। চুপ, বন্ধ কর, তুই বন্ধ কর। গাঁও গেরাম কিতারে আর শরম কিতারে? তারে দুইটা দিয়া, হে, তোরে দিয়া শরম কিতারে? শরম কিতারে, আল্লাহ, আল্লাহ। পারে না, মারে না। মারলে পরে আপনে আরো, ইতা বড়, বড় অইযিবো। হালার হালা কইতে নাই। আপনার ফুড়িরে বিয়া করলে তো চুপ, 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 ফুড়িরে বিয়া করতো। কত বড় সাহস তোর? কত বড় সাহস? চুরর ঘরো চুর, ডাকাইতর ঘরো ডাকাইত। ফুড়িরে বিয়া করতো। কত বড় সাহস? অত লম্বা জিফরা করে দি। চুর কোন, ডাকাইত কোন? এটা নো রাগি, ইতা মাত মাতিও না। আচ্ছা, আচ্ছা, আচ্ছা। ও বাবা, দূর গো, ছাড়ি দেও। কত বড় সাহস তুই? আমার ভাইপুতরে কিচ্ছু রাখতে না, সিধাই ভাইপুতরে, হে? তার কল্লা তো লইলিমু। ও বাবা, পানি খাবে? পানি খাবে? হে, কি করে আমার ভাইপুতরে আটকাইছে? হে? কত বড় সাহস? হে? এই বেটা, আমার ভাইপুতরে কেনে আটকাইছস? হে? তোমার সোনার চান গুগু পাখি কত বড় চুর, ডাকাইত, বদমাশ। আমারে 70 হাজার টেকার গরু দিলাইতো 5000 টেকা, আমারও 5000 টেকা লইয়া তো গেল। অখন আইছে আবার আমার ফুড়িরে দামান দেখতো। ও, সে তো কি বলে? চুপ থাক। আমার ভাইপুতর উপরে আর হাত তুলবে না, হাত তুলবে তোর হাত কাটি ফালাই দিমু আমি। ও ফুজি। চুপ থাক। তোরে না করছিলাম এই বেটার ফুড়িরে বিয়া করাইতাম না, তুই কিতার লাগি বিয়া করাত আইছস? কিতা অইছে বা? তৌর আলী চা? ই বেটারে ইনো আটকাইলায় কিতা লাগি? ও বা, মিয়া সাব, তানরে আটকাইছি না, বান্ধিয়া থইছি, বান্ধিয়া থইছি। অউ দেখরায়নি, লগে যে হুজান, হুজানো তাইন অইলো গিয়া বাটপার না, তাইন অইলো বাটপারনি। এ বুড়া, মুখ সামলায় মাত, নারে টান মারি জিবরা আনি নিমু। ইয়া আল্লাহ রে, জিবরা আনবায় না পরে, আমারে একটু তা বুঝবার দেও, লগে যখন তুমার আইলাম। চুরর মাগুর বলো গলা, আন্দি মাগইন দুধর কলা। ও বা তৌর আলী চাচা, কিতা অইছে বিষয় ভাঙ্গিয়া কও চাই। ভাঙ্গিয়া? ভাঙ্গিয়া কতবার কইতাম, কতবার কইতাম। ই দুইওটা অইলো গিয়া, ওই তো কইলো চুর, আর ওই তো চুন্নি। দুইওটায় কথা ইয়ে করছইন, বেড়াছেড়া করিয়া টেকা পয়সা সব লইয়া গেছে। আচ্ছা রে বা, তফুর আলী ভাই বাদ দেও। ও বা, এক কথারে আর বারবার ফেঁচা কেনে রে বা? ইনো আর ভাঙ্গিয়া কইতা কিতার লাগি? এরে, বেটায় এক ধরনর বাটপারি করছে বেটার লগে। কত টেকার লোভ দেখাইছে, অত টেকা দি গরু কিনতায় নি, তার চেয়ে বরং কম টেকা দি কিনো। অতা কইয়া বেটার কাছ থাকি অগ্রিম টেকা নিছে, আসলে ইতা কাম ঠিক নায় বা। টেকা? ও বা, টেকা খালি হে একলা নায়। অইলো বাটপার আর ওই তো তার ফুফু অইলো বাটপারনি। এ বেটা, মুখ সামলায় মাত। ও বা তৌর আলী চাচা, অখন তো দারু চাচায় কইলা, আমি অখন হুনছি। অখন ঘটনা অইছে বুঝছো নি, চুর তো আর বাইন্দা রাখিয়া আপনে যদি শাস্তি দিলে আর কিচ্ছু করতা পারতা নায়। যেহেতু মনো করো আমি তেইশ পক্ষ থাকি আইছি, আমরার এলাকার ময় মুরব্বি লইয়া ই জিনিসটা সমাধান করমু না, আপনার যেন যেটা মনো করউক্কা পাওনি, পাওনি আপনার মিটাইয়া দিলাইমু। আর এছাড়া আর কিচ্ছু করার আছে নি বা, কও চাই। যাও বা রজব আলী, তার উপরে আমার মিজাজটা খুব বেশি খারাপ আছিল। তুমি যেহেতু একটা দায়িত্ব নিয়া কইরায়, এলাকার ময় মুরব্বি লইয়া দেখিয়া দিবায়, তে যাও, তুমার কথায় তারে ছাড়িয়া দিলাইলাম। ও বা দারু ভাই, তুমিও কিন্তু সাক্ষী হিসাবে ইনো থাকতে অইবায়। তুমার তানর কথায় ছাড়িয়া দিলাম, তারে লইয়া যাও। আর অউ তেনে আমার বুয়াইজি ম্যাডাম, তানরে একটু বুঝাই দিয়া লইয়া যাইও, তাইন অইলে ফাকর উস্তাদ বেন্দাবাড়ি। ও ফুজি, আমার বিয়া। বিয়া?